감사로 제사를 드리는 자가 나를 영화롭게 하나니 그의 행위를 옳게 하는 자에게 내가 하나님의 구원을 보이리라. 할렐루야. 하나님 아버지, 이 아침 주의 이름을 높입니다. 주의 이름을 찬송하며 주의 이름을 엎드려 경배합니다. 오늘 하루를 시작하며 하나님께 감사와 찬양으로 예배하며 소중한 하루를 시작할 수 있는 은혜를 허락하심을 감사합니다. 오늘도 주님께서 주시는 이 하루가 주님과 동행하며 주님이 주시는 호흡과 생명으로 주님의 일을 시작하며 주께 의지하고 주님께 지혜를 구하며 주님의 결정을 기다리고 주의 선하신 판단으로 이 하루를 시작하며 마무리할 수 있도록 인도하여 주옵소서. 할렐루야. 그의 성소에서 하나님을 찬양하며 그의 권능의 궁창에서 그를 찬양할지어다. 그의 능하신 행동을 찬양하며 그의 지극히 위대하심을 따라 찬양할지어다. 나팔 소리로 찬양하며 비파와 수금으로 찬양할지어다. 소고치며 춤추어 찬양하며 현악과 통소로 찬양할지어다. 큰 소리 나는 제금으로 찬양하며 높은 소리 나는 제금으로 찬양할지어다. 호흡이 있는 자마다 여호와를 찬양할지어다. 할렐루야. 오늘 우리에게 주어진 시간 속에서 매시간 주님의 도우심을 깨닫게 하시고 그의 도움과 인도하심 속에 놀라우신 하나님의 임재와 기적을 발견하게 하시고 우리의 입술은 호흡할 때마다 감사와 찬양과 존귀와 영광을 하나님께 돌릴 때 하나님만 홀로 영광을 받는 하루가 되게 축복하여 주옵소서. 마음의 경영은 사람에게 있어도 말의 응답은 여호와께로부터 나오느니라. 사람의 행위가 자기 보기에는 모두 깨끗하여도 여호와는 심령을 감찰하시느니라. 너희의 행사를 여호와께 맡기라. 그리하면 내가 경영하는 것이 이루어지리라. 하나님 아버지, 오늘 우리에게 허락한 귀한 일과 속에 우리의 모든 계획과 행사와 경영을 주께 맡깁니다. 작은 일에서 시작하여 큰 일에까지 모든 만남과 교제와 주어진 삶 속의 일들에 주님께서 친히 간섭하시고 능력으로 함께하사 항상 주의 선하신 뜻과 계획이 이 시간 기도하는 자들의 삶 속의 은혜로 나타날 수 있도록 지혜와 명철을 더하여 주시옵소서. 세월을 아끼라, 때가 악하니라. 그러므로 어리석은 자가 되지 말고 오직 주의 뜻이 무엇인가 이해하라. 술 취하지 말라, 이는 방탕한 것이니 오직 성령으로 충만함을 받으라. 시와 찬송과 신령한 노래로 서로 화답하며 너희의 마음으로 주께 노래하며 찬송하며 범사에 우리 주 예수 그리스도의 이름으로 항상 아버지 하나님께 감사하며 그리스도를 경외함으로 피차 복종하라. 오 주님, 특별히 마지막 때에 주님께서 우리에게 주신 시간 속에 단 1초라도 헛되이 보내지 않게 우리의 심령을 깨워주시고 귀한 세월을 아끼어 오직 주님의 뜻이 무엇인가 이해를 구하는 기도로 간구하게 하시고 세상에 속해 살고 있지만 항상 성령의 충만함을 구하며 그의 충만함으로 이 땅에서 주의 뜻을 이루고 주님을 노래하고 찬송하며 범사에 늘 감사하는 신앙으로 살게 하여 주옵소서. 너희는 인생을 의지하지 말라. 그의 호흡은 코에 있나니 새말 가치가 어디 있느냐. 하나님 아버지, 우리 계획 가운데 많은 유혹과 어려움이 다가와도 두려워하지 않게 하시고 강하고 담대함으로
모든 일에 충성을 다하는 은혜를 구합니다. 어떠한 고난과 유혹이 우리를 시험할지라도 주님께서 우리를 사망의 음침한 골짜기에서 주의 지팡이와 막대기로 우리를 안위하시는 줄 믿고 믿음으로 모든 일에 주께 맡기며 주의 도우심 속에 승리함으로 전진하게 하여 주옵소서. 또한 나의 욕심과 교만으로 인해 사람을 의지하지 않게 하시고 사람들에게 상처 주거나 죄를 범하지 않게 하시어 늘 겸손하며 모든 것을 내려놓고 섬김과 사랑으로 주와 같이 순종하는 삶을 살게 하여 주옵소서. 복 있는 사람들은 악인들의 꾀를 따르지 아니하며 죄인들의 길에 서지 아니하며 오만한 자들의 자리에 앉지 아니하고 오직 여호와의 율법을 즐거워하여 그의 율법을 주야로 묵상하는도다. 그는 시냇가에 심은 나무가 철을 따라 열매를 맺으며 그 잎사귀가 마르지 아니함 같으니 그가 하는 모든 일이 다 형통하리로다. 아버지 하나님, 오늘 하루 악인들의 꾀를 따르지 않게 하시고 죄인들의 길에 서지 아니하며 어떠한 자리라도 오만한 자리에 앉지 않게 하시오. 항상 주의 법을 즐거워하며 묵상하고 형통한 시간을 보낼 수 있도록 인도하여 주옵소서. 순종의 삶을 통해 시냇가에 심은 나무가 철을 따라 열매를 맺고 그 잎사귀가 마르지 아니함과 같이 오늘 하루를 윤택하고 하나님의 크신 은혜가 넘치는 하루를 살게 하여 주옵소서. 여호와를 경외하며 그의 길을 걷는 자마다 복이 있도다. 내가 내 손이 수고한 대로 먹을 것이라. 내가 복되고 형통하리로다. 내 집 안방에 있는 내 아내는 결실한 포도나무 같으며 내 식탁에 둘러앉은 자식들은 어린 감람나무 같으리로다. 여호와를 경외하는 자는 이 같은 복을 얻으리로다. 하나님, 여호와를 경외하며 그의 길을 찾고 구하며 걷는 자들에게 복을 주심을 감사합니다. 또한 주님의 공의로 우리가 수고한 대로 먹을 것을 약속하심을 찬송합니다. 하나님의 공급하심으로 수고한 정당한 축복을 받게 하시고 가정이 있는 곳에는 우리의 아내가 포도나무같이 풍성하게 하시고 내 식탁에 둘러앉은 자녀들이 어린 감람나무같이 기름 부업이 충만하고 건강하게 보호하여 주옵소서. 내 아들아, 완전한 지혜와 근신을 지키고 이것들이 내 눈앞에서 떠나지 말게 하라. 그리하면 그것이 내 영혼의 생명이 되며 내 목에 장식이 되리니 내가 내 길을 평안히 행하겠고 내 발이 거치지 아니하겠으며 내가 누울 때에 두려워하지 아니하겠고 내가 누운 즉 내 잠이 달리로다. 너는 갑작스러운 두려움도 악인에게 닥치는 멸망도 두려워하지 말라. 하나님, 완전한 지혜와 근신을 지킬 수 있는 은혜를 부어 주시옵소서. 우리의 눈앞에서 하나님의 말씀에서 벗어나거라 떠나지 않게 하시고 주의 말씀은 내 발의 등이요 내 길의 빛이 나이다 라는 말씀처럼 항상 주의 말씀이 나를 인도하시오. 이 하루를 살아가는 모든 시간과 길이 평안하고 다른 일에 거치지 않게 하시며 하루를 마무리할 때 두려움과 죄책감, 아쉬움에 마음을 빼앗기지 않게 하시고 주의 평안함 가운데 단잠을 자며 또 하루를 시작하는 은혜를 베풀어 주시옵소서. 잠을 잘 때 우리의 영혼욕을 지켜주시고 꿈속에서 주님의 비전을 꾸게 하시고 샬롬의 시간 속에서 평안을 누릴 수 있도록 지켜주시옵소서. 오 하나님, 혹시라도 오늘 하루 가운데 제약과 주님의 뜻을 벗어난 우리의 말과 행동과 부정한 것이 있다면 순간 기억나게 하셔서
죄악의 발걸음에서 돌아서게 하시고 우리의 마음과 생각을 주님의 보혈로 깨끗하게 씻어주시고 정결하며 정직한 영을 부어주셔서 주님의 함께하심과 용서와 사랑을 다시 한번 체험할 수 있도록 인도하여 주옵소서. 하나님, 이제 하루를 시작합니다. 기록된 말씀대로 인도하시고 보호하시며 주의 놀라운 일들 가운데 동참해 복되고 즐겁고 감동되는 하루를 인도하여 주옵소서. 주님께서 이 아침을 시작부터 마지막까지 인도하심을 믿고 예수님의 이름으로 기도합니다.